长篇评弹《玉蜻蜓》第五回《云房产子》，由蒋月泉、江文兰演唱。 是真妙用。等到下好局子以后嘛，亲自动手，要表好哩。那么下来，牵记金龟婿嘛，拿出来挂挂。这个一来，这个房间里向有多样物事，小牌位、香墙、大爷个局子。实在么呢，还金龟婿虽然死了，但还至今三个当里不死呀，是啊。不过不要么说，搿个肚皮一日一日慢慢叫，慢慢叫辣浪大。那么呢，勿比俗家人，三四趟出家人，好有戏的。慢慢叫，慢慢叫，进步都没去得了，不不。有的家伙么说句话，有的辰光么抬头生病不能够见人面子。分析得到今朝里弄不落，到开年转来2月19是观音生，观音不回来的，搿别人要上门来的，来这个大个肚皮哪弄法？观音生呢，一年有三个的，2月19、6月19、9月19，而且2月19是这个第一个生，搿个不会顶顶神。在浪家夜天老婆商量说，老婆啊，我这个大个肚皮，明朝香客来，我哪弄法？老婆有道理，拍拍伊胸脯说，倷覅急。明朝倷蹲辣云房里，我拿云房门快锁，拿倷反锁辣海。香客问起来么，我抬头倷出去，背个勿见面拨伊多。那么难关就是明朝19，过脱19到20头没事体，蛮好。搿么今朝拿三师太锁辣云房里，假使等到天亮哉，老婆拿山门得来一开么，该只庵堂倷覅看看那么些啊，还有香烟个么叫声。烧香个朋友已经来哉，第一个，山堂浪汪太太啊，我一记调子来，挑仔正对对香出来烧香。汪太太不得了个，山堂浪汪太太赫赫有名，伊个男人叫汪赤白，该家当，用铜钿发了刀口浪有点黑赤白，叫伊汪赤白。倷啥人勿认得伊，也大分出。就说老婆要紧拿汪太太接到里向，各地烧香一别么，客堂里请坐，送过一杯香。汪太太第一个开口，说老婆啊，哎，汪太太，今朝观音生日蛮正，我一来是来烧香，哎，现在我要去看到三师太，我到底啥时候分见面子，来请伊出来谈谈看。哦哟，这不想死的，奔得来就要问三师太。那么后来还去一个句话老早都成，所以不慌不忙。汪太太倷覅动气，那哈，三师太出去个去，天要亮得不多些，啥已经出去的，啥场化去的？出去个当口，拿老婆婆耳朵管里刮了一句，伊说今朝要到上木中行里二小姐搭去玩一玩，大家二小姐搭去。哦，这时候汪太太听见不动气。上木中行里二小姐么是我囡儿，但我囡儿搭去么搭娘搭来一样，所以搭不动气。不晓得搿句闲话刚刚说，但还外头一记轿子来的，啊，我轿子停下来，服务一看要死快哉，搿个二小姐来了的。而且二小姐一到烧脱香交印样下来嘛，还要问三师太，只是个人缘实在好不过。大家来烧香，勿看见三师太，勿搭伊讲着两声闲话，说勿称心的，别个四个倒还没味道。那么哪弄法呢？老婆想，只有啥事讲，只好有心说下去。哎，汪太太，二小姐，你都覅动气。三师太出去辰光，拿耳朵管里刮着一句。哎，伊说今朝要到四季巷四小姐屋里去玩一玩。大家四小姐搭去哉。汪太太一听四小姐是我小囡，二小姐一听是我妹子，那么到妹子搭去么让伊去吧。叫啥个句闲话讲说，你都哪晓得伊来了？么弄啊弄僵仔，还一来这个么难呢？我倒是太多的。四小姐来的，而且来的么还要问起知春。那不好的，王太太、二小姐、四小姐三家头都板面孔的。好有这个四个家子在那里，看上去你妹子是要五本的自家姐弟，人家太岁托死到底上哪去的？老伯一看弄出事体来的，彻底失去，辣浪板面孔。那么呢，搿句话是有道理。说起来，彩礼到啥人家去的？搿老伯打后头个，搿是啊，说到啥人，啥人马上就来，打有点吃勿消。老伯一转念头么，这个嘛，让我来说声巧话。我说搿个人呢，让伊永生永世勿回来嘛，好定心点。哎，王太太、二小姐、四小姐，你都覅动气，动气啊动气。三师太出去个当口，侬耳朵管里刮得一句，你哪头都刮得一句。哎，你说今朝要到旁边巷哈家里去玩一玩，大家哈家里去吃。我到底啥么呢？哈家。是么是那旁边巷，姓么姓哈？哎呀，旁边巷里搿只哈难登都人家弄的。那么啊，相信你不相信个？不相信么哪哈呢？王太太还等歇到外头去问自家个轿班，对叫这个轿班，家道熟悉。到外头去问轿班，说轿班我问到，王太太哪是？苏州还有一条巷叫旁边巷，轿班像分听见些，是不晓得不认得不抓一些生意呢？轿班像无聊吧？搿个有个有个，嘿嘿，有个有个，辣浪啥场化？搿个旁边巷辣浪搿个，浪义乌啊，嘿，辣浪义乌，搿旁边巷只好弄到义乌去。有些人么叫天帮忙，落仔两点小雨么，搿班香客侪等勿来，因为知春勿得了，呒不味道。有个么转去，有个么买物事，有个么别场化去烧香，我么勿关我事。老伯伯等到搿班香客散脱以后，拿山门关上，各地打扫清爽，让众师太吃夜饭，叫啥伊要去看看三师太。今朝里一日天分看见知春，一大路进来么辣浪转念头。哎，想想今朝个一日天，总算也拨我弥补过。不过伲搿趟庵堂下来，勿知弄得哪一日。大爷么死辣该搭，葬辣有里。三师太个肚皮么实梗大，为了养小囡，万一吹出毛病，以后性命难保。我老伯伯肩胛浪向个分量勿轻，尽管是临终个辰光，大妹子头替我磕三个头，肩胛浪向个分量勿轻。哎，想想伲三师太真正苦恼。可怜知春，你乃呀娘，削发为尼进庵堂啊。一见难熬，骨骼惊吓想。啊，我个75年今侪忘记光啊。嘿，大爷是你乃家中出仔一只雌老虎哦。哦，大家小，贴满仔五头帮啊。禀恩，可怜庵堂难好请先生啊。到7月底，尽是黄昏，可怜一命夫妇伤。我又不能通信到南濠去，荷花江两做官方。可恨当家你乃心狠毒，也必知真恩，我个太太当与我佛婆帮忙，乃休想出花样啊！他是一侍女是万金，取了银灯拿了汤。到这我拿好一盏火，叫啥个火锅盖开开的，一碗蘑菇汤炖好了，听不拉是真切的。这个四个当中蘑菇汤是好喝，两样物事一拿么进来，他取了火，移了汤，取火拿汤走进房，备了火，放了汤，忙将侍女取三碗，送去后再拿汤。你今朝还有啥不样唱出来？难道拿火了汤？搿两样物事侪勿能够忘记，重新拿一拿。他取火拿汤，走进内院房，见三太夫了睡在床。但还只看见伊困了。火汤台子上一摆么叫应声。三师太。 三师太云房里坐仔一天，勿好出头弄的。还是让吃中饭快，老佛婆进来，端一盆素面拨伊吃，吃勿落。啥么早浪起来是，就觉着有一点点肚皮痛。不过有时来得好点，搿个辰光只觉着个人满，所以盖了浪床浪。现在看见老佛婆进来么，赛过亲人。啊，老佛婆。 三师太。 你进来了。 哎，来哉。还有蘑菇汤。 哎，我身子不适，滴水难下。 汤侪喝勿落哉。哎呀，滴水难下，身体勿大好。哎呀，搿么老婆搭倷舒服喝脱几粒吧。 哎，好。 别在屋里年纪么大，吃得蛮吃得落。咕嘟咕嘟，统统侪是伊吃的。空碗台浪一摆么，一天下来，腰腿板是蛮吃力。通一只小凳子么，身体坐定。要勿开心，那个人又睡了浪，讲点拨伊听听。三师太。哎呀，那个人又真正睡了啦。 好。 叫啥今朝来个香客，个个人侪要问起来。 哦。 王家的太太，陆家的奶奶，老太婆搭倷回头的志在过哉。 都是他们懂。就说三师太听见伊个上海话，眼泪过。想想我个人缘是好，都是要伊做侪要问起我。可能，我勿好见伊多，真本领，今朝个种日脚，我要去招待伊多。香客，吃点事体。我现在肚子个肚皮哪见人哦，只好躲辣海搭云房里。那我是说家人个，跟唔说太太，我出家人。想想到搿浪眼泪所以流勿住。哦呀，奴家命苦。 三师太倷都说得个，出到家门命总归苦着。 哎，出家是命苦，想不到我个出家人，还要受出家人的痛苦，深难忍。老夫 三师太。 送 三师太倷忒客气。 哈。 老夫服侍师姑么，分内所当，应该。 哎，平常服侍是应当，不过我临盆要倷帮忙服侍，搿个勿是倷分内之事。老夫啊。临盆要你当心事。你今能胜于我亲娘。哦呀，亲娘。 叫亲娘是随便哪哼勿敢当。 哦，刚刚说是叫啥三师太，实梗头里觉着一阵肚里痛。哦呀，不中，疼痛呀！ 啥体要气包的这个？ 不中，疼痛。 哦，倷让肚里痛啊？ 是啊。 哦哟，老婆听见肚里痛得极致。哎呀，倷说覅今朝养家，那么老婆婆都好得，有仔喜么总要养，一生一世勿养。因为老婆婆俚搭三师太算计算，加上礼数之敬，早到2月底，晚到3月初养。那么今朝呢，今朝2月19，俚勿碰。因为老婆婆俚自家老土说，小囡养得多，俚说搿个日脚是算正宗。覅得今朝倘使养一养，我一样物事侪分得清，人手也是少，覅弄得手忙脚乱。那么勿抓也养吧？我勿晓得啊。让我来把把脉看，养与不养，把脉把得出。搿么倷覅看轻伲书里向个老婆婆勿得了，明朝辰光，倷摆到过去倷养与不养么，还要听倷。要说搿辰光老婆婆俚把脉把得出，俚老法还有法子。那么哪把法个呢？还是把脉心。养小囡个辰光，倒还勿把脉心，把当中节头，拿俚三个节头一把捏紧，要正经，搿个当中节头里向有根筋会得跳个，一个节头三节嘛，分三段上跳，共总分三关。靠手心搿个一节倒是第一关，当中一节第二关嘛，头头浪向第三关。拿一把抓牢俚抓紧了。假使俚第一关里向搿根筋辣浪跳，搿个名堂叫狼心。啥叫狼头？倷个肚里痛，搭个海洋里个浪头实梗有波浪声。通通停停的，停停通通。他是呢跳到第二关，搿个名堂叫连人，呒不停哉，大概一人通一人，一人通一人。跳到这头头头浪向搿个第三关叫冰人，搿浪向跳么来说梦样，来老早冰勿来三个，搿气力本来侪冰光，要拿用气力拿呒不个，到冰人么拿要用气力冰，搿是小辰光吃哪哪个气力侪要用出来，拿一冰么宝宝马上可以落地，叫冰人。老伯伯俚自家说梦做得多些，所以俚有经验。谁是他？拿只手拿过来来拨拨脉看，勿知阿要痒了。 是。 哒，一把捏上去么，大概只觉着三师太这头头头浪向，当当两跳。响是呒不得啊响，这里头会得当当当，别人家勿理好。哎呀，你已经到冰人，那个四个蘑菇的了，你肚里痛，勿是刚刚痛起，你痛仔半日子。搿是哪样子？勿过想今朝难看要弄点下把戏出来。那么今日叫拉自家心里，难勿能够吓俚，俚头上，俚更加担心。谁是他？要养出，勿要紧讲。 这是 有老伯伯，有老伯伯，勿要吓，勿要紧讲。 哦呀。 倷困浪勿要动，马上就来讲。 是。 叫啥老伯伯一个屁股奔到土地上，台底下棚里向么去抓一把蜡烛屁股。啥体拿个蜡烛屁股辣辣云房门口点起，备弄里转弯抹角，谁要点得着，点得锃亮。等歇里两只手吃空子，身体好做事体。勿然呢，黑头里板要拿只手招呼，拿一只手做事体勿大方便。老伯伯就讲，奔到灶下拿只大锅子要紧汏一汏，干么枯草摆下去。老伯伯替三师太买点枯草，真正作孽了，啥个道理好，就是搿种场化看得出。拿庵堂里向哪买枯草？虽然呢可以喝水，搿对方呢，吃补药了。到底下女婿出家人，拨人家覅疑心，侬都养死呢。庵堂门口搿种小囡歇歇滚动里了，浪白相个。老伯伯生个条心，学死功夫，拨两个铜钿拨拉小囡。小伯伯，现在呢，去当我买两角钿枯草啊，喏，再拨一个铜钿来买糖吃。那么今朝小点点，明朝小点点，大概老虫搬上的，搿点枯草慢慢叫，慢慢叫散了了。当中开点眼缝，刚好是好盖盖盖一盖，灶堂里向四根硬柴，各空么让俚点。烧大柴勿来事，因为只有一口子呒不人烧火。小锅子里向加满水，大锅滚小锅汤，搿里向个水小囡要忽悠，勿要输的。加上老伯伯一个屁股奔到该搭云房里，上底下要进去，端正好一个干净马桶。搿辰光什么人啊，是叫临盆产子。搿个养个辰光侪养辣马桶里。所以搿辰光有这样一句闲话，老兄，倷覅老三老四，搿桩事体倷办得到么？倷当我红马桶里向牵20个跟斗。那么呢，牵跟斗牵到马桶里，就是倷要转24个胎。关照三师太床浪向起来，第一下脱马桶，从手巾身浪向搭俚收一收。让三师太坐辣马桶浪向嘛，搿只手拉了箱子配么，关只手拉了上架子，因为呒不人抱腰了。搿来么呢，去得房间小，实梗烧了只还勿要紧。老伯伯拿床浪向被头、褥子、枕头嘟噜一卷卷到头房里，做一个大枕头，拿根扁担接一接。加上老法个说法呀，养仔小囡勿能够困个，要盖个。来趟是困病啊，勿来事。大概说法呀要出毛病。说了搿辰光个女人，难看养得呒不几胎。自家像说40也勿大得了，有个40刚刚出点头来，已经望上去老得了。啥个道理？搿辰光搿种法子勿好。做一胎说法几化辛苦，需要让俚恢复疲劳，好好叫困，但还勿拨俚困一盖。而且眼睛勿拨倷闭个，倷要困着男人啊一个，可能眼睛闭拢，阿奴娘，阿奴娘，倷眼睛张开呀，阿难过，勿拨倷困着。床浪向铺好油纸草纸， 1000灯统统侪搭俚铺好，扎根里搭还去摆一只骨牌凳子。为啥？因为送娘灯些盖了浪，搿个枕头高勿过，而人要滑下去。放只骨牌凳子，两只脚挺辣骨牌凳浪，人勿会滑下去。老婆婆再开抽屉，抽屉里向是拿一把剪刀出来，剪刀柄浪还绕一圈盐线，就是盐纸浪向个盐线。那养小囡要用盐线个，勿见得拉到了无尽了海。搿剪刀是剪线带，小囡肚皮眼浪线带，而且剪起来有一定的尺寸，来拎起来到眉心当中，咵一剪刀。盐线啥个用场呢？接线带头个。来拿盐线接仔线带头，大概小囡大起来个喉咙刮啷了。唱两只开篇总归么事灵了，拉耳朵了。啥体？因为盐线弹得响，喉咙好。但是勿讲究等人呀，盐线接仔线带头喉咙好，那么袜子呢？伊笃娘搭里用抽头人接，那还叫讲究，其实拿棉纱写封也结棍。等到1000灯事体统统侪舒齐嘛，老婆婆到三师太旁边，三师太， 老夫。 过去呢，肚里痛得呐喊。 哦呀，真痛呀！ 啥为了浪痛啊？ 是。 你咬咬啊。 哪咬得是？哦呀，真痛呀！ 那头上总有点啊。哎，等到第二胎养起来好得多。 呀， 哎，我也忘记那是用师傅养，用师傅养。 哦呀，真痛呀！ 搿个婆婆想想，搭胎一堵墙头就是高浪，难拨拉走过人听见不得了。那还得覅想么的痛真家伙，搿么哪弄法？婆婆一转念头，我等伊还是提出七错二分，把伊讲得了让伊搿个痛好忘记脱的。三师太。 老夫。 倷阿晓得小宝宝辣浪肚里向，我会得换花样，哎呀，讲起拨倷听听。 三师太想，搿个我勿晓得，啥人换花样？我倒不知。 要吵，倷吵勿讲拨倷听。 哈。 我会得换花样。 好。 哎，覅想。 怎样？ 倷咬咬勿要紧讲。 是。 有奴老婆婆辣里啊。倷听好仔。 是。 叫一月怀胎食鲁汁。叫说小囡辣娘肚皮里向一个月，搭荷叶面浪向个螺蛳一样，2个月多。2月5日到西施，2个月嘛，搭桃花源头实梗一多，基本是上头尖，但还下头有点胖。3个月好白相。3月腹中要分男女，叫啥4月方能收作息。4个月嘛，小囡辣肚皮里向生手了脚，生起来两只手一道生脚下来。记性来得个好，勿会忘记脱了，生这个只关照分上，勿大有。5个月有几，叫5、6月能动移。5个月大概6个月，小囡辣肚皮里向会得动。有辰光夜里向困着，肚皮里向有辰光咯咯咯，哎，慢慢地还会得说两句，会得动。大概7、大概8个月，有个已经会得样子。七八生来须熟悉，7个月大概8个月已经样，不过我们勿做的，难领的。其实我本人说拨倷笃听勿相信，我倒还7个月养。搿种养出来，伲屋里向个大人当时我领勿大了。现在看看大两啥，啊是啊，什么是要不先去，一样大美。我顶好么10月满足。9月肥盈，10月足，瓜熟无如地落地。10个月么，这个天生地火，搭个树浪个果子这个瓜熟蒂落，搿么顶顶好。那么10个月勿养，有个要12个月，女胎上。啥来个娘想想真不简单，一个人啊，待娘勿好是天地良心。那样的，养个辰光种痛苦你不来。我想搿个肚皮里向待10个月已经蛮难啊。10个月，我袋袋里差点没啥个讲。10个月，到东到西我要打来打去。你阿喊我去听书了，进来还不养活弟弟了，后来再不要打进来。伊老法说起来，等到养出来是要黄袍3年的，水袍3年，其实现在是拿6岁个囡儿蛮会出品，不会得吃么嘴里下子也预备难吃，一些些么水，一些些么水上体，一个不当心么来了嘴里，但是你不也比我聪明，你阿囡不吃烟火人，我想乡中发了还杭州蛮难啊。啥个道理？你自家养出来，你不也比我聪明。搿了一个人顶顶要紧，对爷娘也好。勿晓得老婆婆来了，讲个辰光，知青郎听来了，伊个肚里痛忘记脱。等到你刚刚要换个了，那点么的一上，一浪浪痛。 哎呀，不不不不不好了！ 真是他，你还要久久不养你的了。 腹中疼痛呀。 哎，你久久不养你的嘛，搿个肚里痛好忘记脱的。 肚里痛是哪做得了不养你的？不养是没啥做。给你想想大爷吧。 蛮准还是想大爷。哎，你想大爷是。 哎呀，大爷。 几日几夜想不完个。 想仔大爷么真个想不完。三个冲进暗器想到现在哪想得完？大爷呀！见了金兰，离了心门。 蛮准啊，大爷的人品好，覅光来看见心事要迷住啊。 大来家门。 哎。 差日云吧，定了心。 哦，哎。 时间17没分手。求他为父，他怎肯听？再来么分把凶心的。生如病，一旦没好亲身。7月新日黄昏后，可怜一命不由你。临终送托三桩事，大事皆归在奴夫人。对呀，那临时是关照送托三桩。最最要紧，肚皮里个小囡养下来，不论是男是女，送到金家。今朝我讲，对呀，你活了浪聪明，姐姐有灵性的，保佑我快生快养，保佑平安，把爱同在。哎，想这个囡吧，为养囡也是点痛苦，养女也是点痛苦，金家里呒不后代嘞。养这个囡么，金家里香烟可一代一代传下去，我话对得是蛮多呀。冰玉是一个心。哎呀，大爷呀！ 哦，今朝倷养一个囡宝宝嘛，死仔口眼侪闭起。 哎，是。 三师太，包辣我老婆婆身浪还倷一个囡。 真的。 今朝倷辣里啥体？ 才子。 啥体勿喊老娘？ 哎，倷是死的呀。 死个。包倷囡。 啊。 有名堂个。 好。 家只有个死囡，加上死女，四个总归囡。伊那天问人家讲，老兄，垃圾桶旁边看见个死囡，还有个老兄，我垃圾桶旁边看见个死女，说起来也蛮难听的。讲闲话句句不是真情。 哦呀，不好了。 哎，现在非要想想，这个人要听。 老婆啊，快打大的，打响了的。 啥的啊？ 就讲你不是王大林该来救之真，快去呀！ 带海去求观音，王郎观音，关门预备赌场啊。这三赌场赌客听见是打进来一回性命难保，轻点。我劝倷么不要想，莫做深恩，他日惊动是恶灵，打进门弄得大家也不太平。哎，叫天养人出生人，为啥人养人来要吓杀人？老婆想拿我养起来能够便当，继续一个顶顶一个。老婆要养些13胎半的，那养些侬有半胎呢，5个月偷着白烧鸡的小菜头。那么13个头，侪死光光。倘使听过不么老婆啊，会殴打你吃苦。那你养些侬能够烦呢？加上只看见三师太身体上马桶上两脚么，老婆婆已经晓得来了。见他痛一声来，往下垂。哎，云房拆下十几领。老婆婆搿只手插了腰里向，觉着伊身体两脚么，老婆婆关只手浪走。来哉，慢慢叫，慢慢叫，慢慢叫，拿小包包提出来。旁边有个草窠，一来再摆好了。小囡摆了草窠里嘛，伊马上去个这里，飞到小囡喉咙口，我都血囊囊的还去看的。老婆婆辣浪小囡子里向拿血囊囊看脱一看嘛，倒是一个男宝宝。等到抱下来嘛，伊死也紧大人。昨日庵堂里向，血淋大地个血水个，抱到床浪让伊两只脚挺辣个马凳浪，身浪向搭伊盖好一条被头么来睡着觉。就是这一大，这是一大路，忽悠包扎，搿根丝带蛮长的。在那里慢慢叫，慢慢叫盘起来，当肚皮浪向盘起来，我要收点松花落去，大概做盘香饼那样打，拿块水搭里揪揪。吃不饱跟单匹马在统统在水里面弄个小囡，让娘家个囡摆一摆。就说老婆婆房间里向搿种乌搓搓物事，统统往马桶里向一摆么里，得知搿个马桶在讲他真香。那个个去马桶踩到啥场化去？搿辰光是并勿搿种公共厕所，搿辰光总归叫屎坑。葛么呢，踩了屎坑，勿能踩。搿搭庵堂浪虎丘山背后雪场弄底，你覅说明朝辰光呢，就是过去呢去看，覅说夜里日里向勿啥人，冷清得。拿去踩了屎坑，呒不几家乡邻，拨人家看见血马桶么也轧子。哎哟，啥人家姓子宋呀？啥人家养小囡啊？再讲你都好不养的，放你都娘个屁，弄了是三级。轧来轧去，呒不人家做啥么，你庵堂里向拨人家本来有点疑心。要帮当当亲来了，我想小囡，我听大爷个闲话，当然是要送你进大里去。小囡勿了啦，你还晓得啥模样开了啦，一案性命呢。那么这个马桶踩到啥场化去？把他老婆婆想出来，送仔观音楼半边有扇小门，小门开出去嘛，外头一场地，就金贵升个坟了。有年代头上，他一个啥子打没出来，所以让金大爷个坟半边呢，盆好一个头踩下去，还有这个鲍鱼饼放下去。马桶荡一荡清爽，来年个只只大大饼嘛，一点点破烂烂没得。你哪个坟么那里吃的，小狗用包么随他浪半边。老婆婆要紧拿小门关好，马桶荡一荡么自家洗澡洗澡清爽，要拿搿个小囡要送到金家里去，分家的呢，踏出去就碰着哉呢，那么碰着几小气呀，十几关